캠프장의 밤, 하늘에는 별이 반짝이고 따뜻한 모닥불을 이렇게 피워놓고 오손도손 이렇게 사이좋게 사이가 너무 좋아서 이야기를 하니까 넘어가려고 아주 그래. 얼마나 사이가 좋은지 좋습니다. 모닥불 타듯 사랑이 타고 마음이 타고 그러니까 좋습니다. 하늘의 별을 바라보고 고구마도 구워 먹고 오징어도 구워 먹고 낮에는 온천장에 가서 즐기고 밤에는 모닥불 피우고 세월 좋습니다. 아주 세월이 좋습니다. 아주 이 온천이 옷을 다 발가벗고 들어갈 수 있는 온천 구역이 있기 때문에 낮에는 참 볼거리들이 많아요. 발가벗고 온천에 들어가는 분들이 계시고 또 한 구역은 옷을 꼭 입어야 되는 장소가 있고 우리는 옷을 꼭 입어야 되는 장소에 들어가서 이렇게 캠프장에 앉아서 밥을 먹어가면서 발가벗고 돌아다니시는 분들 이렇게 구경도 하고 그럽니다. 참 좋습니다. 별난 구경 다 하죠. 그게 이 캠프의 맛인 것 같아요. 자, 오늘 밤도 즐거운 밤 되겠습니다. 저렇게 입을 꼭 다무시고 계시고 그러시니 불나 심나 불나 얼마나 불이 좋은지 불나서 좋습니다. 옆집에 발가벗고 돌아다니시던 부부가 낮에 왔다가 그냥 온천만 하시고 나가셔서 섭섭하네요. 아주 눈을 어디다 둘 곳이 없습니다. 나는 책 있는 모자 쓰고 아주 눈을 그쪽으로 돌릴 수가 없어. 밤에는 저쪽에 그 벗고 다 발가벗고 들어가는 온천에 가면은 다 거기 모여서 노닥거리고 있어요. 가보면은 얼마나 아름다운지 에덴 동산 같은 느낌이 들어요. 사람들이 아이고 벗은 게 자랑스러운지 에덴 동산. 날 봐라 하듯이 하이 또 아주 반갑게 인사는 남 눈도 못 돌리고 있는데. 에덴 동산에 온 것 같아요. 에덴 동산. 와, 또 내일 또 볼거리를 보고 즐기겠습니다. 오늘 밤 고구마 맛있게 먹겠습니다. 안녕히 주무세요들.